কিতা আসান? তোরে মিলে না 2 দিন থাকি। হায় রে নানা বাড়ি। 2 দিন বাদে বাদে নানা বাড়ি যাওয়া লাগে নি? নানার ভাত বেশি গেছে না নি? আইবে কোন দিন? ওই, আইবে কোন দিন? চাচা বাজারো। আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম আসসালাম, ভালা। ভালা আছইন? ভালা, ভালা, ভালা। আল্লাহ ভালা আছইন? আমরা যাইতাম। চাচা বাজারো। ছোড়া বাতুর পুয়াইন, ছোড়া বাতুর পুয়াইন, কত সুন্দর তুমরারে সালাম দিলাম, ছোড়া বাতুর পুয়াইন। এ বেটাইন, তুমরা আমরা নু। ও বড় ভাই, ও জানি কত সুন্দর সালাম দিলাম। এ ও দেখো জানি আমারে লইয়া ছিড়ার। আমি তুমারে ছিড়াইলাম না, খালি কইলাম চাচা বাজারো। খালি হে জিকাইছে যে আমার আব্বা কই, মানে, এলাই জিকাইলাম যে তোর চাচা বাজারো। এ, তুই জানোস নি, তাইন কত সম্মান? আমার বন্ধু কত সম্মান। আচ্ছা। ও, যা, হরিণ দেখি। এরে, যাওগি, যাওগি, মাথা যাও। না লাগে, তুই মাথা দিয়ে। ছোড়া বাতুর পুয়াইন, তোর এর লাগি আমার তো বন্ধুরে তুমি মারছো। যাও, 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 যাও। তুমার কোনটা বাজে না, যাও গে বা। চাচা বাজারো। তুই পয়লা বেটারে যে আঙ্গুল দিয়ে দিলে, আমি কইলাম কেনে? এখন তুই কইলে কেনে? তুই কইলে কেনে? বেটায় দিছে তো, আমারে মারে। বেটায় দিছে তো। ও বাজান। বাজান। ও বাজান। ও চাচা। ও চাচা। বেটা, আমি তো অনো কইতা আছো। আমার গাঁওর পুয়াইন্তে আমারে লইয়া ছিড়াইন। তুমি তো কপালে আমি লাগি। গাঁওর পুয়াইন্তর কেউ ভাই না, তোর লগে লাগন। যা, বাড়ি, বাড়ি যা, বাড়ি যা। আমার আজকে মারা, বেটা পারে না, বেটা, গাঁওর পুয়ার লগে পারে না, বেটা। ও চাচা, তুমি পারো না, ওই আনবে না, ওই আনবে না। বেটা করতো যা, না। গাঁওর পুয়াইন্তর আমি দেখে নিম, যা তুই। বেটা করতো তোর লগে লাগন, তার কিতা ভাইয়া, নানি? বেটা তোর, বেটা করতো না, বড় হয়ে গেছে। গাঁওর পুয়াইন্তর তারা দেখুন। মা, ও সময় মারে খাইছে, আর অঙ্কু, আমরা আইছে কাছা খাইতো, খাইতো। কিতা করতো, পুয়ারে লইয়া, সিধা বিধা পুয়া গুতাও। আর আজকে আর ভালা লাগে না, আজকে আমি কাম করতাম না। তোর বা, বেটা গুন্ডা হয়ে গেছে, বেটা করতো না বড় হয়ে গেছে। ও, বালা মতো লাগে গুন্ডা না, তেল হয়ে গেছে, তেল হয়ে গেছে। বারো মানুষের লগে পারে না, আমার লগে গুন্ডা আমরা লে পারবা? বেটা তোর বা। আইও, আইও। যা, যা, যা। ও। দিলাম, এখন আয় না, আইঙ্গা রই গেছে। ভাত খাইলো না, কুন্তা খাইলো না, খুদা দিলাম, গাঁওর পুয়াইন্তর লাগন, কিতা পুয়া খাইয়া, পুয়া গুতার সাথে যাই দেখি দিয়া, পুয়া গুতার সাথে খাইনি। এই মদন! এই বাবা রে, আমার মুন্ডে আনি। ও যাই! ওরে বলো, ও যাই! উঠ! তোর পরিবার লাগে তুমি, তোরা তুকাই আসতে জোর কথা কি? বাবা, এক দুটো করে এক কথা কই, লাগে তুমি পূজা করতে নি, উঠ। ও বাবা, ও বাবা, দুইটা মাছ মারি। আজ মাছ মারি, বাবা আনছি মাছ, ওরা আনছি, খাইবে না। উঠ, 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 বেটা, উঠ। বাবা, ওরা গুজা করে মারছি একটা, ওরা গুজা করতে নি। উঠ, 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 বেটা, উঠ, যা। আমি তুই যা, আমি তুই যা। তুমি বুঝাই পারো না নি। আমি বুঝাই না, আমি বসা। আমার মা, মা মরা ফুয়া কুতা। ও, ও, মা মরা বলে বেটা। ও না, বেটার মা, বেটার বুঝি মা মরছে, আমার মা মরছে, বেটার আমার তো মা মরছে জানি। তোমার শেরাবাতের ফুয়া, বেটার কথা নয়, এ আমার সন্দেহ আছে, আমার সন্দেহ আছে। তুই মারিছ। তুমি মারছো, তুমি মারছো। এর লাগি তো গাঁওর ফুয়াইন্তরে তুমি ফুয়াইন কও। গাঁওর ফুয়াইন, গাঁওর ফুয়াইন্তরে ফুয়াইন কও, বাদে যাই ফুয়াইন কও, বুঝছো নি? না রে বউ, আমি বুঝি না তো। তুমি মাতিও না, আমার ফুয়ারে তুমি, আমার ফুয়ারে তুমি এমন কি আতা পাতা লইয়া যাও। সিধা ফুয়া কুতারে আমরা কিতা করো তোমরা নিয়া? কিতা বে, আমি কিতা, আমি নষ্ট করছি নি? তোর বাপে কো? হ্যাঁ, বাপে ভাত রাঁধছে, ভাত রাঁধছে। আজকে সকাল থেকে তুমি এরকম করো। ইট কুনতা তোলা করে রাখে না, মুই সিধা ফুয়া কুতারে লইয়া বড় কষ্ট মজা আছি। ও সময় মারে খাইছে, অঙ্কু আমারে খাইয়া লাগি পাগল অইছে। তা আল্লাহ নেই না কেনে আমারেও? কি জ্বালা থাকি। বেটা মদন। ও ভাই বেটা, ও ভাই আয়। তোমার যন্ত্রণায় রে বা ঘুমাইতাম পারলাম না। ও ভাই আয়। ঘুমে রাইতে খাইতে গিয়ে কিন্তু রাখবেন যে আমার বাজার থাকি 10 টাকা মিঠা তেল লইয়া যা। মিঠা তেল খাওয়ার লাগি। ও বেটা বাবা, এক কাম করি না আনে। তুমি আমি মিলে এখন বিয়া হই। ও হুনলে নি রে, বাবা কিতা কয়? ও নে কিতা তেল আন গিয়া যা, আগে রাগ করে বুঝ করি। আর বাদে তো কইতে না, বাদ দো, আছে, কইতে যা। আমি কিতা আর বুঝ দিলাম না। বিয়া বাদ তো চাই না মানে। তোর কইনা কে দিত? ও, বাপ পুতে বলে বিয়া করতাম। মা মরছে, তার আবার চাইয়া বিয়া করলাম না আমি এখন। আর অঙ্ক বিয়া করতাম বলে আমি। সিধা গম কিতা কইতাম। আল্লাহ জানি তাই আমারে, ইয়া দেখো, ক্রোধ তো আবার সিদ্ধাই। কিতা করতাম জানো, কুদে মাটি হইনো ভালাই। ইগুন তো এখানে সাইড লাগাই থইছে না, পলিথিন গুড়িয়া থইছে না। মেঘ আইলে বিদায় বাস্তা। সালাম আলাইকুম চাচা, ভালা নি বা? সালাম। ও বা, বাবা, ওই দিন ভাই মিঠা তেল নিতাম। 10 টাকা, 10 টাকা। বড় বললাম, 2 মিনিট বাটো ইসরে বাজে, ওর ওটা তেল এগুলো নিয়ে দিল। মিঠা তেল দিতাম নি। বাবা। আমার খাতটা গেল কই? এ বেটা, উবা বেটা, বাবা, আসা। দেখি দে মিঠা, তো বাবা দে বলে তেল মিঠা, তেল মিঠা নেই দেখি দে না দেরি। ধর বেটা, একটু মিঠা নেই, যা। তেল খাইয়া দেখুন না বেটা, ওই দে খাইয়া দেখুন, আমি দিলাই, কোনটা দেখিস না? এ বেটা, ওগুত নু দে, বাকাম, ওই দে। তোরা কে পাঠাইছে রে, বাবা, জাগি তুই, তুই আমার মেজাজটা আরো গরম করে নিবে। তেল খাইয়া নে, নে বেটা, মিঠা তেল। ধর, যা লই যাগু। যা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বেটা, তোর বাপরে দিয়ে বাইরে দিব, মরে যা, তোর বাপরে পাঠাইছি, যা। যা, 10 টাকা দে, আল্লাহ। তোর বাপরে পাঠাই, যা। তোর বাপরে পাঠাই। ইয়া মালিক, বেটা, এখন, বেটা, ওই গেলাম, আমার ভালো লাগে। না, না। বেটা, গাড় তেরা করে, গাড় তেরা। তেরা, তোর ভাই। এখন যে আমি যে মাগনা নিমু। তেল মানছে খাইয়া গেছে নি রে? আমি মাগনা নিমু নি। তেরা, তোর ভাই। যা, তোর বাপরে পাঠাই দিয়া, কই দে, ইয়া খাইয়া নি তো আমার। ও বেটা, ওই যে, আমার নিয়ে যা। গর্দনা মুটা বেটা, বেটা। বেটা। এ মদন, কোন জায়গায় গেছিলে তেল লাগি? তুমি এখনো দেখি খালি বোতল লইয়া আইছো। কিতা কই আইছো, জোড়া তোর বাচ্চা? এ বেটা কই তো মিঠা তেল নাই। আরে ওই তো, আস্তা দোকান ভরা তেল চলে। ও আছে আমার লগে আয়। কিয়া, কিয়া, কিতা কইছো? আর আনতে রে, আচ্ছা, আমার লগে, আমার লগে, আর আনতে রে, কইছো তুই বুঝলি না। ওই যায়। এমু আবার আসছে, আসছে, আসছে। কইয়া দিছে কিতা? আর কালকে থেকে আমরা সাথে একদম বিয়া তেল লাগি দিছে, তেল লাগি দিছে। মানষর সামনে এখন তোমার গর্দনা মুটা হয়ে গেছে। আয় ভাই। ও কি, কি খাও? দাও। দেখ, সাইন ফুয়া কুত্তা সিধা লইয়া মোর টেনশন আছে আমি। কিতা বিয়াইন, তুমি তোমার তেল লাগি বাড়াইলাম, তেল দিলে না। তুমি গেলা বিয়াইন, আজ তো ওয়া করে বানাইছো, নানি কে আমি খাইয়া বলে তেল কইছে না ইয়া। সিধা করে মানুষ বানাও বিয়া। রোজা মিলে তেল। তেল দিকে খাইয়া নিতে কিতা তেল? যে আমার ফুয়া কুত্তা জানো তো সিধা, রাস্তা গ্রাম মাঝে তো জানে। এ আমার লগে তর্ক লাগাই দে। আচ্ছা রে ভাই, ইটা তো মনে হয় কোনটা নি না, ওটা না তো তোমার মরা ফুয়া কুত্তা। ওগুলো ঠিক করিও। আচ্ছা, অঙ্কুর লইয়া তো নিবনে রাইতে ইয়া। যাও। কইমুনে। ওগুলো ঠিক করিও। আচ্ছা, তুমি যাও, যাও না। বুঝলে তো, আমার ওইটা বুয়া কুতা, সিধা ওইটা। ওই ওগুলো বানাই তো বাপর লাগান। আচ্ছা রে, ভাবি, আই। কথা দেখলা দুনিয়ার আলত। না, আমার দোকানদারি করতাম পারি না, ভয় করে পাঠাই দিলা। আইলা, যাও, তোমার তালুর গেছে যাও, তালুর গেছে যাও। আচ্ছা, আমি বুঝছি না, বন্ধু, তো হাত পড়ে গেছে। আমার বুয়া কুতা, আমার সিধা ওইটা। ও গ্রামের কত বুয়া আনছে, আমার বুয়া কুতা পাইয়া গেছে। আচ্ছা, দেখো। ভালো, ভালো আছেন? ভালো আছেন? ভালা নি বা? হ্যাঁ, ভালা আছি। আবু, আর তুমি চিনো নি বা, মাস্টার সাহেব? চিনি না। মিয়া তো স্কুলো যায় না ভাই, স্কুলো যায় না। আমরা তো আর যাইতাম আছলাম। আমার ফুয়াগু তো লইয়া বড় টেনশন আছে। উনকু ও গ্রামর কত যুবক অকলে আমার ফুয়াগুরে পাইয়া আর তো তারা ফিরে একটু মারে। আপনার ছেলে কিতা করে তে? বুঝছি, সিধা বিধা। সে সিধা ফুয়া ও, সিধা ওগুনি। জি। ও তো আপনারা সাইডর লাগা বাড়ি দিন আপনারা, এটার লাগে। এটা আছে না, তার বয়স তাইন তে একই। ও লাম্বা লিয়ে ফুয়া এগু, এর নাম জানলাম না সঠিক। আমার লগে এই দিন আমার লগে যে যার ওই দিন। বাবা বলে আমরা পরামর্শ করি, মাতি তাহলে এখানে তার, তোমার লোক লগে তারা লাগে এখানে, আমরা একটু দেখা দিমু নে। মানে আমি তো অঙ্ক বুড়ো হইছি, আমি তাহলে পারতাম না, আর লাগে আপনারে কইলাম, মানে আপনাকে মাস্টার হিসাবে কইলাম। বাড়িতে যান তে তোমার ভাই গো। যায় পাগল ছাগল করে, জানো তো, আর তার মা নাই। ওর সময় মা, তার মা নাই। আচ্ছা, আচ্ছা। মাস্টার সাহেব, ফুয়া কোথায় তুমি সাথে ফেরত দাও, ঢিলা ঢিলা হয়ে সাথে দিছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বলে, তুমি এখানে কিতা করো বাবা? তুমি বইয়া কিতা করো? বইয়া সিনেমা দেখলাম। চাচা, নিচে তোমরা দেখি উপরে বনো, তোমরা সম্মান দাও নাকি চাচারে? বাবা, তোমার দরবার সব পাগলের খেলা। বড় বেয়াদব ফুয়া কিন্তু, তোমার বাপর নাম কিতা বেটায়? জি হয় স্যার। নাম দি কিতা করতা? নাম দি দরকার আছে, তুমি বড় বেয়াদবি কররা চাচা। চাচা, আমি এবার যাই, আমরা সম্মান দিতা না। আপনার ফুয়া কিলা বেয়াদব আর আমরা কিলা? আমার ফুয়া তো ইটা ঢিলা ঢিলা মানুষ, ইটা বুঝেন নি। মতলব ওটা। মতলব ওটা কিতা করছে তোমরা লগে? আসসালামু আলাইকুম। সালাম। ভালা আছেন নি? তো আমার ফুয়া কিতা করছে তোমরা লগে? কি না কোনটা না, দেখো। তো আগে না কইলে তুমি বা। আচ্ছা, কাকি, সালাম আলাইকুম। আমার ফুয়ার লগে লাগিও না বেশি, বুঝছো নি? ও, চাচা। আমার ফুয়া কামড় মারলে তুমি তো উঠতে পারতে না ঘুম থেকে। আচ্ছা, আচ্ছা, ওকে, আসসালামু আলাইকুম। চাচা ভাই, যারো। চাচা ভাই, যারো। আজকে বাঁচি দিছো, দৌড় মারায়। চাচা বুড়া হয়ে গেছে করে দৌড়িতে পারলাম না। এখন আমরা যাও। খাইয়া পানি খাইতাম না। এখন চিন্তা না। চাচা। তোরে মিলে না 2 দিন থাকি। আয় রে নানা বাড়ি। 2 দিন বাদে বাদে নানা বাড়ি যাওয়া লাগে। নানার ভাত বেশি গেছে না। আইবে কোন দিন? ওই, আইবে কোন দিন? চাচা ভাই, আরো। আচ্ছা, আমি কিতা কই? চাচা ভাই, আমি তোমার কইছি না, এ কইছে। হ্যাঁ? আমি কইছি না, কইছে। হ্যাঁ? ওই কইছে, আমি কইছি না। আচ্ছা, বাবা। আচ্ছা, বাবা, আমি কই? এ, মনে কর, আমি কই, আমি কই? আচ্ছা, আচ্ছা। বাড়ির দাঁতি এই মার বেটা। মার। না, না, না। তারে দেখি কিতা হইছে, বসারো। এই, তারে মারো। এ, তাও কেন কইবে? এ, এনো কিতা আছিল না আগে? এ, আপনি কেন কই? আচ্ছা, আচ্ছা, পালা রে, তোমরা। এই, বল, বল। এই, মুরব্বি, মুরব্বি কথা মানো বে, মুরব্বির কথা মানো বে। এ, জানিস না, এই, বাবা। লাগতো না রে, এই, ভাই। আমার বুয়া। ও, দেন, দেন, ও, দেন, দেন, দেন। এই। এই, এবার বাসা, বাসা, বাসা। কিতা ভাই, কিতা ভাই, তোমরা? দেখে দিমু, আমরা কিতা মরি গেছি? দে, ও আব্বা। ও বুয়া কথা আমার কথা কইছিলাম, বুঝছেন নি? জানো তো সিধা সিধা মানুষ, ও বাবা, মাস্টার সাহেব। জি। আপনারা তো কইছেন। ও দেখুন, আপনার সামনে আমরা ফুয়া গুতারা কিতা করছেন। আমরা তো ওখানে আইতাম। এই, তুই মাতিস না, উনি। আমরা দেখছি কিতা করছো আপনি, ও। আপনি মাস্টার সাহেব, আপনি কিতা কইতা কউক্কা? আচ্ছা, আমরা এগু দেখিয়া দিলাম, চাচাও আছইন, আপনিও আছইন, আমরাও আছি, আমরা এগু দেখিয়া দিলাম, আমরা কিতা লাগি মাইরো, আমরা এগু দেখিয়া দিলাম। আমার নরম ভাই, আমার বাবু তো মাররা, দেখরা ইন্দারা। এই বেটা, মাতিস না লম্বা লম্বা। না বা। ও বা, তারা যেখান কর খালি কেন হুনিও না, তারা আমরা মাঝে করি। হুনো তে, আমার কথা হুনিলাও। তারা আমার দড়ি লইছে। গোলাপগঞ্জ পাত্তর লইছে, অত মোটা পাত্তর দড়ি। আমরা এনে বিচারো বইছি না, ওখানে আমরা দেখি। আমার কথা বুঝো। মাতিও না। না, এটা করো। চাচা যেহেতু আইছইন, পাইবা, তোমরা চাচা যেহেতু আইছইন, তোমরা পক্ষে বিচার যাইবো। ও, তোমরা মাতিও না। আমি যে এরা ধরলাম, তুমি মানো না। দূর। মাতিও না, চেষ্টা করো। অঙ্কু, মাস্টার সাহেব, তোমার ঘরে মারছে, আমরা কালকে হাঞ্জা লগে লগে আমিও মারি খাইছি, আমিও মারি খাইছি। ওটিরা বনর। আমি মারি খাইছি। মারি খাইছে, ওই মাঝে বলে মারি খাইন। কিতা বা, আপনি কিতা কইন? এখন এ বেটা মাইর খাইছে, খাইলেও, মানে আমরা তার, এরারও তো আছে না নি, ভাই, বাপ, ভাই, বাপ, ভাই। হয়, তার বাপ আছে, তার মা আছে, লগে আমরা দেখিয়া, এগু দিয়া দিমু, ঠিক আছে নি? ঠিক আছে। ওকে, তুমি যাও গি ওখান বাড়ি, তারা ও বা, তারা হালকা মাঝে মিলাইয়া দিলাও না, দেখিও। মিলাইয়া দিলাও। আর রাস্তা তারা মানে না। তাও করবে, আমরা কালকে করবার বিচার আছে, আজকে তারারে মিলাইয়া দিলাও। ইয়ার আজ মাছ মাছ দিলাও। এ ভাই, এ ভাই, এ ভাই। বেটা, পিছে হরো না, কথা বুঝো তোমরা। তোমরা মারছো বেশি। তারা কম মারে, তার ঢিলা ঢালা মানুষ। বুঝছি, হে তো তোমরা লাখান না, হে তো পাগল সিধা মানুষ, বুঝছো নি? তার লগে তোমরা লাগালাগি করাটা ঠিক হইছে না, বুঝছো নি এখন? এই, তোমরা তার লগে লাগালাগি করাটা তোমার ঠিক হইছে না। ও, ইচ্ছা বাদ দাও, ইটা তোমরা তার লাগালাগি, তারা পাইলে তোমরা মায়া করিও। আর তার লগে মিলি যাও, তোমরা মিলি যাও, সুন্দর করে যাও। আর মনে কোনটা রাখিও না, বুঝছো নি? আও। মারছো তো বেশি, আর কিতা লাগে না, আইও, মিলি যাও। ও বা চাচা, বুঝছো নি? তারা ভুল করছে, তারা ভুল স্বীকার আইছে আমরা কাছে, বুঝছো নি বা? ভুল স্বীকার আইছে আমরা কাছে। এই, তোমার তান্দে কই আমি, হুনো, আলমগীর যা, আমরা তো আসলাম এনে দেখছি, আর আমারও বাতি জানি তোরে কইরাম রে বা, ইগু তো আমরা সরল সুজা ফুয়া, বুঝছো নি? এ তোমার তান লাখান ইলান নাই, তুমি যদি যেলা মনে জিনিস বুঝো জানো, ইলান না, তারে যেখান কইবা হে ওখান বুঝবো। আরে তোমরা বুঝাইতা। বুঝাইতা। তারে তোমরা লইয়া সুন্দর করে চলতায়। অখন তুমি তাই বাদ দিলা রে বা। তার প্রতি তোমরা মায়া মহব্বত বেশি করে বাড়াইতা, বুঝছো? এদিন তারা আমার লগে ওরা গুন্ডামি দেয়। বাবে ওর কত কষ্ট করে আর। তুমি তাহলে তো কষ্ট তোমার মনে নিও না। এই, মাতিস না। আমার বাবু তো আমি বিশ্বাস করছি না, আমি তো এই যে, সুন্দর করে দিলাম। আমার লইয়া লিছি রে আনবা। এই যে, আর দিলাইতো না, না। যাও। আরে, আমার মা।